হাতীৰ লগত সংঘৰ্ষ হয় ট্ৰেইন এক্সিডেণ্ট আৰু এই এক্সিডেণ্ট আজি ৰাতিপুৱাতে হোজাইত যমুনামুখত সংঘটিত হয়। জানিব পৰা মতে ৰাজধানী এক্সপ্ৰেছ নামৰ ট্ৰেইনখন সৰ্বমুঠ 10টা হাতী মুহূৰ্তেই এক্সিডেণ্ট হয়। ओ फारूक भाई साहब देखिए हो गया हो सकता है हो दे रोक लगा दे देखी देखा जाने তোর কে তোর ক্যামেরা নি দেখাইতে কতগুলা ক্যামেরা হস आखर कैमरा दिसी ना তো দে ओ देखो দাঁড়া ओ जरा नहीं पूरा मने मने किता अब हवाई दी गाड़ी था हवाई दी बबलो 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 या डायरेक्ट हैंग मांगी है लो की